আজিয়া বউত দিন ধরি অলদে অসুখ, অসুখ, অসুখ। অ মা, যারাত্তু বলে অসুখ বেশি, আল্লার রহমত বেশি অয়। ও মা রে, কি অবস্থা! এত বেশি মানে অসুস্থ হইবার মতো নয়। একবার রক্ত শূন্যতা, এহনো রক্ত শূন্যতা, রক্ত শূন্যতা এন হনো বাদে আঁত্তু ন যার। এত হানা হাই, তও বলে রক্তর অভাব, কেন যে লাগে হন চাই। তো এদ্দুর মধ্যে অলদে হাসপাতালত গেলাম, হাসপাতালত্তুন আইস্যি, আইয়েরে দেই দে ও মা, ছাদত যে হসর দিয়্যে রে আল্লাহ, মিয়ল ঝড় ফরিয়েরে অত্তর, এদ্দুর হসর অলদে, দেই দে ভিজি ভিজি আবার লদুন দিজি অলদে ইয়ে অইয়্যে। ও মা, আবার দেহি দে একই অবস্থা, কি ডসা বাজে। তো এদ্দুর মধ্যে অলদে ছাদত হঅর লদম গিয়ে, এদ্দুর ওই যে মিয়ল দেক্কি দে, এদ্দুর মধ্যে আঁই এক্কানা গরি, এত্তুন ভিডিও গরি অনরার লগে এক্কানা শেয়ার গরি। হাই এভরিওয়ান, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel জানা ডেইলি ব্লগ। কি অবস্থা বেগ্গুনর, কেন আছন আঁরার ফারা ভাইয়েরা? আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা আবার আই গেই গুরুমিকে ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তুন ভালা লাগবে। তো আজিয়া কেন কেন গরি হড়ে গিয়ে অনরার লগে শেয়ার গরগুম। তো এই তো দেখতা লাইগ্গন, তো আকাশর ভিডিও গিন লইয়্যি, লইয়েরে অলদে এহন বাসাত আইস্যি। আইয়েরে অলদে, আঁই অলদে সাজার নাস্তা আইন দিলাম। কে বেচেদ্দে মানুষ উগ্গুয়া, তো ইন আঁর বেশি ফছন্দর নাস্তা। তো এদ্দুর মধ্যে কেন গরি সাজার নাস্তা কিনি আইন্নি। ও মা রে মা, এডে আঁই দেহি দে ঘরত বানাইয়া নাস্তা দে, এনে নাস্তা আকাশ পাতাল বেশ কম। তো কেন গরগুম, আঁই বানানি যেহেতু ন জানি। আঁই হই দে এক্কানা আগে ভাগে কিনি আগে দে হাই। এডে দুঃখর হতা কি হইয়্যে মানে বারাই ন ফারি, ফোয়া চাই দেই দে মা কচর কচর গরি হা শুরু গরি। না হই দে বাজি না হাইস, না হাইস, আগে দে আঁরা হাইতো দে, এই হারণে আঁর বেশি ফছন্দ। তোরার লাই অন্য নাস্তা আইন্নি। এই যে এডে রোল আনিলাম, তারফর অলদে অনর কি কি জানি আইন্নি, নাস্তা দুই তিন ডইল্যা আইন্নি তো। তো আঁই হই দে তোরা এগিন হা, আঁরে এগিন হাইতো দে। ও না, ফোয়া চা আবার হাইতো দিবো। আগে দে এনে লইয়েরে মানে কি হইয়্যে, হায় রাজুর। তো এই আবার এদি ফরোটাও আইন্নি। আঁই হই দে, মানে দোয়ানি ইয়ানর হানা ইন ভালা লাগে তো, এদ্দুর মধ্যে আর লোভ সামলাই ন ফারি লই আই গেই গই। তো আঁই এন্ডিল্যা গরি দে। তো বন্ধু অল, হনে হত্তু বই আঁর ভিডিও চন, অবশ্যই কমেন্ট গরি জানাইবান। যারা যারা চ্যানেল নতুন, যারা যারা চ্যানেল এহনো সাবস্ক্রাইব ন গরন, প্লিজ আঁর চ্যানেল সাবস্ক্রাইব গরিবান, ফাশে থাহা bell icon on গরি দিবান। এতে গরি যেত্তাই ভিডিও ছারি, উয়ার উয়ারে অনরার হাছে নোটিফিকেশন যাইবো গই। আর যারা যারা চ্যানেল সাবস্ক্রাইব গরিবান, অনরারে অসংখ্য অসংখ্য ধন্যবাদ। তো এই তো নাস্তার বাড়ি বুড়ি, এই তো দেখতা লাইগ্গন। এহন হাইয়ুম ফোয়া চারে লইয়েরে। তারফরে এদ্দুর তোঁয়ার আছে রং চা। ও মা রে, ইয়াত তো ইদানিং মানে গরম বেশি ফরলি, ঘামাইলে অলদে গলা ব্যথা অই যায়গই। গলা বেজা এন বিষয় হইবার মতো নয়। তো এদ্দুর মধ্যে আঁই হই দে রং চা হাই। রং চা হাইলে এক্কানা গম লাগিবো। তো এই তো কে হদ্দে ফরোটা হাইবো, কে হদ্দে নাস্তা হাইবো। আঁই তো নাস্তা এগিন ভুলও ন ধরগুম। এক্কানা গরি সাজার নাস্তা হাইয়ুম, সাজার নাস্তা হাইয়েরে এক্কানা গরি চা হাই ফেলাইয়ুম। আর চার কালার যদি সুন্দর অয়, তইলে আর হনো হতা নাই। ও কি যে শান্তি লাগে। চিটাইঙ্গা মানুষ তো, চিটাইঙ্গা মানুষ অলর তো চা অনেক বেশি মানে ফছন্দ, বুঝো না তো। তো এদ্দুর মধ্যে অলদে আঁই এহন হাইতে বসি, এহন হাইর। তো কি জানি হইতাম চাইলাম, ও, তো বিয়ারাম তো আঁরে ফিছু ন ছাড়ের, কেন গরগুম। তারফরে এদ্দুর মধ্যে আদিক্কে মনে অয় দে আঁই বাঁশর রোল হাইয়ুম। এহন বাঁশর রোল তো বউত কে মানে হায় না হায় এই অবস্থা, কিন্তু আঁই বাঁশর রোল হাই। বাঁশর রোল দিয়েরে অলদে কুরর গোস্ত রাইন্দাম। এহন আঁই বাঁশর রোল ইন অলদে হাড়ি লইয়্যি। তবে এদিনে বাঁশর রোল কিনি দে ঠক্কি। বুইজ্জন না? এন ঠকাঠকি। যাই হোক, যতটুকু ফাইয়্যি আর কি। এই যে কুরার রান দেইক্কন, কুরার রান ইন the অলদে সুন্দর গরি রাইন্দাম, আর অলদে ফোয়া অলরে হাবাইয়ুম। আঁই ছাড়া তো ফোয়া অলরে হাবাইন্যা কিয়া নাই। আঁই হই দে হাই ল ফুতাইন, হাই ল। আঁই যতক্ষণ বাঁচি আছি, এতক্ষণ হাই ল। ঠিক আছে না? তো এদ্দুর মধ্যে অলদে, এই যে কুরার রান ইন অলদে, এহন অলদে আঁই এক্কা এক্কা গরি অলদে হাড়ি লইয়্যি, হাড়ি লইয়েরে এদ্দুর মধ্যে অলদে ইনর অলদে এহন আঁই অলদে একবারে বেক কিছু ইয়া টিয়া গরিয়েরে এহন অলদে ব্যস্ত দি ফেলাইয়্যি। তো আঁর এই ভিডিও ফাইবান দে আঁর রান্নার ইউটিউব চ্যানেলত। তো রান্নার ইউটিউব চ্যানেলত এহন আঁই আপলোড ন দি, ইবা দিয়ুম দে, আল্লাহ যদি বাঁচাই রাহে, আজি কি বার? বিশিতবারে। বিশিতবার অলদে আপলোড দিয়ুম। বুধবার বা হালিয়া নইলে ফরু আপলোড দিয়ুম, যে হনো একদিনত। এই তো দেখতা লাইগ্গন, আঁই অলদে লাঁদির, এই যে গাট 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 গাট, এই তো গাট গাট লাঁদিয়েরে এদ্দুর মধ্যে আঁর রান্না গে, কি সুন্দর বাঁশর রোল দিয়েরে কুরার রান লাঁদি ফেলাইয়্যি দেইক্কন না। এন অলদে হাইয়ুম, ও মা, ফোয়া চা এনে লাঁদি বারাই ন ফারি, ফোয়া চা অলদে হাইবার লাই অলদে লি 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 গরে। হ্যাঁ, দে বাজি এক্কানা ধৈর্য ধরছু না, হাবি তো। এক্কানা মজার হানা রাঁধিলি, যহন আর এক্কানা গরি ধরো, ইয়ান উয়ার আর কিছু নাই। ও মা, এই কিন্তু ভুলও ন ধরিবো। এগিনে দুধ বাই বেয়াইও যাইবো গই দে। অহন তো বাজি, এই হেতাল্লাই ফইদ্দে তইদ্দে লাঁদিলে অইলদি, বিশেষ হানা লাঁদি, এদ্দুর মইধ্যে অইন্য কিছু ন লাঁদি। কিয়া এনগরি ন ধরিবো, ও বাজি, ফুয়া ছার হতা কি হইয়ুম, ফুয়ার বাফও তো এন্ডিল্লে। আচ্ছা, যাই হোক, এদ্দুর মইধ্যে অইলদি লাঁদিলাম, দুষ্টুমি গরি অনরার লগে আর কি। তো এদ্দুর মইধ্যে অইলদি ইয়ার ফরের দিন অইলদি এই যে শাক, শাক ইন দেহি আঁত্তুন যে এত ভালা লাইগ্যে, আহাদি শাক ইন, এই তত্তাজা শাক ফাইতো, আঁরে তো ডাক্তারে বেশি বেশি অইলদি শাক খাইতো হইয়ে। তত্তাজা শাক ফাইতো আঁই তো মহা খুশি অই গিয়ি গই, আঁই তো ইয়ে, তো ফুয়া ছারে অইলদি আজিয়া না, আঁই শাক রাঁধি দিয়ুম। ফুয়া ছারে শাক রাঁধি দিয়ুম। তো এই শাক ইন অইলদে আঁই এহন কুড়ি বাছিলর, ইন অইলদে ইলসি শাক। আঁই হই ন ফারি অনরা কি শাক হন, ইন অইলদে ইলসি শাক। তো ইলসি শাক ইন অইলদে আঁই কুড়ি বাছিলর, এই আর কি। তো এদ্দুর মইধ্যে শাকর বোঁদা দেহি আর মানে কি হইয়ুম, আঁই খুশি অই গিয়ি গই। এদ্দুর মইধ্যে এগিনরে আহাদি কি গরন যায়, কি গরন যায় চাই। হইল্লা গরি রাঁধিলে ভালা অইবো। একবারে সন এডে হচি শাক, ইয়া শাক বেগ্গিন আছে। আর ডাক্তার আঁরে বেশি বেশি গরি অইলদে শাক সবজি এসে হেতে হইয়ে। এই তো দেইখতা লাইগ্গন আঁর শাক রেডি। তই আঁই অইলদে এহন শাক ইনরে অইলদে লাঁদির। তই এদ্দুর মইধ্যে লাঁনতে লাঁনতে অনরার লগে এক্কানা শেয়ার গরির। তই বেশি বেশি গরি অইলদে শাক সবজি হাইবান, যাতে আন্নান রক্ত শূন্যতা ন ভুগন, বুইজ্জন না? তো এই তো আঁই অইলদে এহন অইলদে ইয়া শাক ইনত নিজে অইলদে ফুয়ানা মরিচ দি। ও মা, ফুয়ানা মরিচ উদ্দো যহন লুন বেশি দিবা, ওরে সেই স্বাদ, সেই স্বাদ। মানে কি হইয়ুম, আঁত্তুন তো এহন মনে অদ্দে বয়স যিতে আঁত্তু মন চাদ্দে আঁই এহন আবার যাই বাজারত্তুন অইলদে শাক কিনি আনি। তো আঁই আবার বর্ষা হাইল্লা দিনত নিজে অইলদে শাক টাক এক্কানা হম হাই। তো এদ্দুর মইধ্যে কেন গরিগ্যে, আঁই আবার এডে ফোয়াইদ্দে জিনিস লাঁদির। ফোয়াইদ্দে জিনিস কি লাঁদির হনে হনে হইত ফারিবান চাই হন চাই। তই এই তে লাঁদির আর অইলদে এক্কানা গরি ভিডিও গরি অনরারে দেহাইর। তই মানে হইদ্দে নে যে অত্তত অইলদে আঁই ফোয়াইদ্দা লাইন্দাম, এই অত্তত ফোয়াইদ্দা ন লাইন্দাম, এই অইল অবস্থা। তই এদ্দুর মইধ্যে গরু গোস্ত রাঁধির। তো কেন গরি গরু গোস্ত নিজে অইলদে আলু অইলদে গিয়া গরি দিয়ে, অনর অইলদে আলুর লম্বা লম্বা গরি দিয়ে। তো এগিন দিয়েরে অইলদে আহাদে এক্কানা গরি গরু গোস্ত দিয়েরে আলু দিয়েরে অইলদে চিন্নি চিন্নি গরি লাঁদি, বেশি ন, এক্কানা গরি দিয়ে। আমার আলু ইন ন ধরিবো দে, এন অবস্থা, গোস্ত ইন হাই ফেলাইবো, আলু গিন তাই যাইবো। তই এদ্দুর মইধ্যে অইলদে এগিন রাঁধি, তো এগিন দিয়ে অইলদে হানা চলিবো। আর ইন অইলদে এত যে মজা অইয়ে হইবার মতো নয়। এহন আঁই আবার হডে যাইর গই, অনরারে শেয়ার গরিবো। তই আঁই অইলদে সিএনজি উঠি, সিএনজি গরি অইলদে ফা, ফা, ফা গরি গরি যাইর গই। আর অইলদে বাইরের ভিডিও গিন অইলদে অনরার লগে শেয়ার গরি। এই আর কি, আজকের গাড়ি ঘোড়া ছোট্ট দল্লাই। ও মা, ইন্দি মানে এই গাড়ি ফরি যার গই, এই মানুষ মরি যার, মানে কি একটা অবস্থা। আল্লাহ বেগ্গুনরে অইলদে হেফাজত রাহক, বেগ্গুনরে অইলদে বিপদ আপদত্তুন মুক্ত রাহক। আচ্ছা, যাই হোক, আঁই এহন অইলদে ফুয়া ছা রাহি, আঁই এহন যাইয়ুম দে অইলদে আঁর বইনর হাছে। তো এদ্দুর মইধ্যে অইলদে সহন আঁই সিএনজিত গরি যাইর গই, সিএনজি দে দে আর ঝড় ফরের, দেইক্কো না টসা বাজি, এই হদ্দিন, এই লত, এই ঝড়, মানে জানা ন যাইবার অবস্থা। কি আর গরন বাজি, তো চিটাং শহর অনরারে ঘুরে ঘুরে দেহাইর দে, যাইতে যাইতে অনরারে এক্কানা দেহাইর। তো বন্ধু অল, অনরার হাছে অনুরোধ থাইবো, অনরা বেশি বেশি অইলদে জান্নাত ডেইলি ব্লগরে সাপোর্ট গরিবান। অনরা এন্ডিল্লা কিপটা কা বাজি? উগ্গো এক্কিনি গরি সাপোর্ট গইত্তে কি একবারে ইয়ে অই যাইবো না বাজি। মানে চ্যানেল আঁর অবস্থা, চ্যানেলর অবস্থা অনেক বেশি হারাপ। আর আঁই বউত দিন ভিডিও দি ন ফারি, হেতাল্লাই চ্যানেলর বারোটা বাজি গিয়ে। তো এহন তো কন্টিনিউ দিবার চেষ্টা গরি, তারফরও ন ফারির হনো বতে। আচ্ছা, যাই হোক, ফুয়া উগ্গো জ্বালা দিয়ে এন জ্বালা, মানে আঁরা যাইর গই দে অইলদে এহন সাতকাইন্যা। মানে বইনরেত্তুন যাইয়ুম, বইনরেত্তুন যাইয়ুম দে অইলদে সাতকাইন্যা। তো এই তো গাড়ি একদম মানে কি হইয়ুম, ও একদম ইয়াতে চলার, আর অইলদে রাস্তাঘাট অইলদে একদম অইলদে ফ্রি আছে। তো এই যাইতে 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 এই যে গাছপালা গিন অইলদে আঁই এক্কানা ভিডিও গরি আর অনরারে দেহাইর। আর অনরা তো জানন আঁই এক্কানা সবুজ বেশি ফছন্দ গরি, সবুজ বরাবরর মতোই আঁর ফছন্দ। আসলে মা অল অইলদে যহন ফুয়া ছা রাহিয়েরে যায়, ও মারে ফরান ইয়ান টাহা থাহে। মানে কি হইয়ুম, এনে যঅনেদি। তো এহন যেদ্দেও ঝড় বানর ভুতর ফুয়া ছারেও নিতো মনে ন হর। আর আঁই যাইয়েরে আইয়ুম বই, হেতাল্লা আঁই আর এদিক্কিন মানে কি হষ্ট ন গরি। তো এই তো যাইতে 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 আঁই ফুরা বায়েজিদ গিয়ি গই। বায়েজিদ যাইয়েরে আঁর বোনর এডে যাই, আঁর বোনর এডে যাইয়েরে অলদি আঁর বোনর উদ্দা লই আঁরা গাড়িত গরি যাইর গই। তো যাইতে যাইতে আরো নতুন ব্রিজর উদ্দি, নতুন ব্রিজর উদ্দি যাই কিছু অলদি ছবি অনরার লগে শেয়ার গরির। এ তো মেয়লো মেয়লো তো আছে। তো এদ্দুরর মধ্যে অলদি অনরার লগে শেয়ার গরির। বন্ধু অল, আঁর ভিডিও অনরাত্তু কেন লাগে অবশ্যই কমেন্ট গরি জানাইবেন। আর আঁর ভিডিওর মাধ্যমে অলদি অনরা চিটাগাংর অলদি বিভিন্ন জায়গার মানে কি ভিডিও অবশ্যই পাইবেন। ট্রাভেল ব্লগ, সামনেত্তুন ট্রাভেল ব্লগ দিয়ুম। তা আশা গরি অনরা আঁর পাশে থাকিবেন, এই আর কি। আর আঁর ভিডিও যদি অনরাত্তুন এক্কানা গরি হলেও ভালা লাগে, তইলে আফুরে অলদি বেশি গরি সাপোর্ট গরিবেন, আর এগ্গা লাইক আর কমেন্ট গরি দিবেন, সাথে এগ্গা শেয়ার দি দিবেন, ঠিক আছে? এতে গরি আঁই যখন ভিডিও ছাড়িম, আর উয়ার উয়ার অনরার হাছে ভিডিও যাইবো গই। তো যাই হোক, এহন অলদি নতুন ব্রিজ পার অইয়েরে অলদি এহন ফা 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 গরি যার গই। এহন ফা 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 গরি যার গই। তো বন্ধু অল, আবার আইস্যুম নতুন হনো ব্লগ ভিডিও লই। সেই পর্যন্ত বেগ্গুন ভালা থাকিবান, সুস্থ থাকিবান। আর এক্কানা বেশি বেশি গরি দোয়া গরিবান। আঁর রক্তশূন্যতা যান যাই গই, ঠিক আছে না? তাই বেগ্গুন ভালা থাইক্কন, সুস্থ থাইক্কন। আজের মতো বিদায় লইর। আল্লাহ হাফেজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।